అండి, ఎలా ఉన్నారు? వెల్కమ్ టు అవర్ ఉమ్మడి A to Z ఛానల్. ఈరోజు నేను వంకాయ కోడిగుడ్డు పులుసు చేయబోతున్నాను. వీడియో చివరి వరకు చూసి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇప్పుడు రెసిపీ చేద్దామా మరి? రెసిపీకి కావాల్సిన పదార్థాలు చూద్దాం ఇప్పుడు. వంకాయలు కోడిగుడ్లు 5-6, ఉల్లిగడ్డలు ఒక 5, చింతపండు నానబెట్టుకుంది తగినంత, జీలకర్ర, పచ్చిమిర్చి 5, కరివేపాకు, షుగర్ కొంచెం, సాల్ట్ తగినంత, పసుపు, కారం తగినంత. ఫస్ట్ స్టవ్ వెలిగించుకోవాలండి. ఒక వెడల్పాటి గిన్నె తీసేసుకోవాలి. అన్నట్టు మీకు ఇంగ్రీడియంట్స్లో ఆయిల్ చెప్పడం మర్చిపోయానండి. ఆయిల్ వేసేసుకోవాలి ఫస్ట్. ఆయిల్ బాగా వేడెక్కాక జీలకర్ర వేసుకోవాలండి. ఇందులో ఆవాలు అవి వేసుకోవద్దు. ఇప్పుడు ఆనియన్స్ వేసేసుకోవాలి. ఆనియన్స్ ఎంత సన్నగా కట్ చేసుకుంటే గ్రేవీ అంత బాగా వచ్చిందండి. సో కటింగ్ కొంచెం బాగుండాలి. దీంట్లో కొంచెం సాల్ట్ వేయాలి. ఇట్లాగా కొంచెం ఫ్రై అవ్వాలండి, కలర్ మారాలి. ఒక 5 మినిట్స్ అలాగా. ఈలోపు మనము వంకాయ కట్ చేసేసుకుందాం. ఈ వంకాయల్ని సాల్ట్ వాటర్లో కట్ చేసేసుకొని వేసేసుకోవాలి. ఫస్ట్ చేదు రావండి, లేకపోతే కొంచెం చేదు వస్తుంటాయి వంకాయలు. సాల్ట్ వాటర్లోకి వేసుకుంటే చేదు అనేది రాదు. చూసారండి, 5 మినిట్స్ అయిపోయింది. ఇప్పుడు ఆనియన్స్ బాగా రెడ్డిష్గా మగ్గిపోయాయి మంచిగా. ఇప్పుడు పచ్చిమిర్చి ఒక 4-5 చూపించాను కదా, అవి కట్ చేసేసి వేసేసుకోవాలి. ఇప్పుడు ఉప్పు నీళ్ళలో కట్ చేసి పెట్టుకున్నాం కదండి వంకాయలు, అవి వేసేసుకోవాలి. పసుపు, ఉప్పు ఆనియన్స్ మగ్గడానికని వేసినప్పుడు మళ్ళీ కొంచెం పడుతుండొచ్చు. కారం, కారం కారం వేసి మంచిగా కలపాలి. ఇలాగా ఇలా మంచిగా కలిపేసేసుకొని మళ్ళీ ఒక 5 మినిట్స్ వీటిని మగ్గడిద్దామండి. ఒక 5 ఇప్పుడు ఒకసారి చూద్దామండి. వంకాయలు మగ్గిపోయి ఉంటాయి. వంకాయలు కూడా మంచిగా మగ్గిపోయాయండి. ఇప్పుడు చింతపండు రసం వేసేసుకుందాం. చింతపండు గుజ్జు ఇలా తీసేసుకొని మంచిగా పోసేసుకోవాలి. ఈ కలుపు వంకాయలు నలిగిపోకుండా వంకాయ పీస్ లాగానే అలాగే ఉండేటట్టు చూసుకుంటే బాగుంటుందండి. టేస్ట్ తినేటప్పుడు పుల్ల పుల్లగా మంచిగా ఉంటుంది.
ఇలా చింతపండు పులుసు పోసేసుకున్నాక వాటర్ మనకి ఎంత క్వాంటిటీ కావాలో చూసేసుకొని పోసేసుకోవాలి. చిక్కగా కావాలంటే కొంచెం తక్కువ వేసేసుకోవాలి, లేదంటే కొంచెం వాటర్ ఎక్కువనే యాడ్ చేసుకోవచ్చు. ఈ వాటర్ ఇందులోనే కొంచెం షుగర్ వేసేసుకోవాలండి. ఈ పులుసు కూరలకి కొంచెం షుగర్ కానీ బెల్లం కానీ వేసేసుకుంటే టేస్ట్ అదిరిపోతుందండి. మరలేంత వరకు ఎగ్స్ ఇట్లా క్లీన్ చేసేసుకొని ఘాట్లు పెట్టేసుకుందామండి. 4-5 స్లిట్స్ ఇచ్చేసుకోవాలి. ఇలా ఉడుకుతున్నప్పుడు ఎగ్స్ వేసేసేయచ్చు. ఒకసారి ఇప్పుడు కొంచెం ఇది కర్రీ మనకు కావాల్సిన కన్సిస్టెన్సీ వచ్చేదాకా హైలో ఒక 5 మినిట్స్ అట్లా ఉంచేసుకుంటే కర్రీ రెడీ అయిపోతుందండి. చూడండి, ఇప్పుడు ఆ కర్రీ అయిందని తెలుసుకోవడానికి ఆయిల్ ఇట్లా పైకి తేలుతూ ఉంటుందండి. ఈ కన్సిస్టెన్సీ నాకు సరిపోయింది. ముక్కలు కూడా నలగలేదు చూడండి, మంచిగా వంకాయ ముక్కలు, గుడ్డు, మిర్చి నంచుకు తింటుంటే సూపర్గా ఉంటాయండి రైస్లో. ఓకే అండి, మరి అయిపోయింది. టేస్ట్ చూసేద్దామా? ఇంకా స్టవ్ కట్టేసి దీన్ని ఇప్పుడు సర్వింగ్ బౌల్లోకి తీసుకొని మనం రైస్లో టేస్ట్ చేద్దాం. అదండి ఫ్రెండ్స్, మన రెసిపీ మీరు ఒకసారి ట్రై చేసి చూడండి, బాగా వస్తుంది. మీకు కనుక నచ్చినట్లయితే మా వీడియోని లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు.